오늘 몇 시에 일어났어요? 11시! 그렇지 않네. 오늘 즐겁게 할 수 있겠어. 오케이. 네, 둘, 셋. 안녕하세요. 윤서입니다. 네, 안녕하세요. 태사입니다. 안녕하세요, 윤지입니다. 안녕하세요. 김채연입니다. 안녕하세요. 사쿠라입니다. 안녕하세요. 원지입니다. 네, 드디어 오늘이 서울 거의 마지막 인천이지만 한국 거의 마지막 날인데 그 어제 산책이 너무 우리가 오랜만에 보니까 약간 눈치 게임이었거든요. 서로가. 그래서 오늘은 바로 눈치 보지 않게 바로바로 응원법 할 수 있죠, 피아나? 눈치 보지 마세요. 할 수 있어요? 네, 좋아요. 그러면 지금 맛있다. 시작하겠습니다. Let's go. Let's go. 예. 저 괜찮아요. 맞아. 저도 괜찮습니다. 저도 괜찮습니다. 제가 괜찮아요. 네, 저도 괜찮습니다. 좋습니다. 페어리스 너무 좋다. 페어리스 좋죠? 우리가 너무 좋네요. 역시 시작. 역시 데뷔. 우리의 시작. 시작이에요. 시작. 그리고 오늘 피아나 좀 괜찮은 것 같아요? 패션 괜찮으세요? 괜찮은데요? 어제는 아무래도 좀 오랜만이었어. 긴장했었어. 좀 긴장을 풀자. 풀자. 풀 준비 됐죠? 이번 사운드. 맞아요. 아 그리고 오늘 다 같이 셀프 붙이거든요. 저희끼리 맞췄어요. 오늘 꼭 입자고. 빨간 작가도 입은 사람. 꼭
혹시 오늘 입고 온 사람? 오늘 르세라핌 굿즈 입고 온 사람 있어요? 계신다. 그래 좀 계셨나? 많은데? 오. 네. 야. 서플티. 좋네요. 그래가지고 다음 곡은요. 네. 어떻게 소개? 어떻게 해야 될까? 좀 르세라핌답지 않은 귀여운 노래. 맞아요. 심장을 두근거리게 하는 휴식 저의 소중한 저의 소중한 귀여운 노래. 소중한 귀여운 노래. So cynical. Let's go. 노래 좋다. 그렇게 신난다. 귀여운 노래. 아이고. 오케이. 저는 괜찮습니다. 괜찮다. 네, 괜찮다. 저도 괜찮아요. 저도요. 좋습니다. 그러면 오늘 여기 산책 어머니분들께서 어제 안 봤던 사람 오늘 처음 봤다. 오늘 처음 봤다. 되게 많네. 뉴 페이스네, 뉴 페이스. 많이 봤어요. 심장 조심하세요. 심장 조심하세요, 여러분. 진짜 조심해야 돼요. 네, 오프닝 조심. 오프닝부터 대박이에요. 자, 그러면 어제 봤던 사람 어제도 봤어. 스포 금지. 그치? 이미 다 밝혔지만. 스포 금지. 아 그리고 오늘도 약간의 특별한 그 의자가 하나 있을 텐데 맞아. 뭔가 내 의자가 조금 특별하다 하시는 분들은 마음의 준비를 조금 해주셨으면 좋겠고 맞아요. 개인기라도 어제 사진이라도 괜찮았거든요, 정말. 맞아. 정말 감사했습니다. 이거 진짜 감사해요. 정말 해주는 거. 큰 용기거든요, 사실. 맞아요. 많은 사람들 앞에서 큰 하트를 해준다는 게. 근데 오늘은 더 세게. 오, 이미 정했어요. 오늘의 팬티는 솔직히 저는 댄스 타임을 한번 맞아요. 진짜 아니 근데 살면서 한번 맞아 이렇게 많은 사람들 앞에서 춤춰보는 것도 재밌지 않아요? 그러니까요. 근데 이런 거를 해봐야 흥분이 일도 없어진다니까 진짜.
진짜. 맞아. 맞아요. 그리고 여기 있는 사람들이 인생에서 더 안 마주칠 수도 있어요. 맞아요. 진짜. 얼마나 특별한 경험이에요. 셀핀 앞에서. 너무 부끄러워하지 마시고 마음의 준비를 오늘 단단히 해주세요. 내 의자가 특별하다 싶은 분은 후회 없이 좋습니다. 즐기시길 바랍니다. 즐겨주세요. 모두 Yes. 기대할게요. 자, 좋습니다. 마지막 곡은 뭐죠? 네, 마지막 곡은요. 정말 신나는 곡입니다. 신나는 곡이에요? 네, 옛날에 콘서트 때도 완전 신났으면 좋겠죠. 맞아요. 그렇죠. 응원법을 진짜 열심히 진짜 크게 해주세요. 오케이. 오케이? 마지막 곡, let's go. Let's go. 스마트. I'm a Santa baby, Santa baby, Santa. 날 보는 별들이 깜빡해서 보이지. Wanna be a winner. Feel it back, 나 네가 숨이란 너 보내줄까. Sugar, sugar. 반대로 오면 어쩐 네가 없는 내 sugar, sugar. 누구보다 내가 baby, 신경 쓰지, 시시시시. 너를 위해 알아보지. 누구나 내가 빌어라 날 곁에. 내가 보내, 시시시시시. Factory, 나의 그런 factory. Santa baby, Santa. 날 보는 별들이 깜빡해서 보이지. Wanna be a 역시 노래 정말 좋은 것 같아, 스마트. 진짜. 스마트 베이비 스마트. 시작이 좋아요. 좋습니다. 좋습니다. 아 오늘 약간 좋은데요? 피아노의 그 에너지가. 그리고 또 오늘 그 날씨가 좋잖아요. 해가 떴어요. 해가 떴습니다, 여러분. 축하드립니다. 드디어. 오늘 여러분들이 신나게 노실 준비 되셨나요? 공공연 때는 이것보다 더 신날 거예요. 맞아. 여기 뒤에 계신 피아노 분들도 준비되셨죠? 오늘 많이 봐줄게요, 피아노. 맞아요. 진짜 많이 보일 거예요. 오늘 여기를 많이 봐줄게요. Don't worry. Don't worry. 저 worry 볼 거예요. 오늘은 4시잖아요, 시작이. 맞아. 4시 시작이죠? 처음이죠? 일찍이지만. 보통 4시에 일어나시는 분들도 계시죠? 네, 저 같은 네. 경우는. 그게 바로 저입니다. 그래가지고 오늘 피아노 함성 소리 많이 기대할게요. 마지막 날이니까. 피아노 믿을게요. 알겠죠? 좋아요. 체력을 지금 잘 아껴두고 밥 먹고 이따 봐요. 좀 이따 만나요. 4시에 봐요. 지금까지 이사였습니다.
가슴에 걸려있는 가슴이 다 나갈 수 있어. 귀여워. 다 나오셨다. 귀여워. 아궁빵, 아궁빵. 별 하나 받아줘. 별이 고마워요. 뒤에 계신 분들도 가봅니다. Thank you guys for coming. 谢谢. 얘기 많이 부탁드릴까요? 아리가또 고자이마스. 谢谢. Everybody in the back, thank you. 아이스테르. 아이니. 이따 봐요. 이따 봐요.你没有拍到这个地方吗？我当时在调， 안녕. 我的饭撒，我跟他我的饭撒这个，他做的这个动作，我没有拍到完整的吗？ 만들었어? 대박이다. 因为我当时刚好在调手机，乱掉的。你看我当时一直在抖，哎呦我操！然后只有一帧。 킴스포인트 진짜 귀엽다. 진짜 잘 만든 것 같아. 굉장히 노래도 없고 노래도 인사 가요. 다이스키. 바이바이. 화이팅! 파이팅! 오, 오늘 피아노 좀 힘이 넘치는데? 오늘 피아노 힘이 넘친다. 너무 좋아요. 좋아. 이따 기대해보겠어요. 그러겠습니다. 이따가 저희 힘내라고 지금 화이팅 한 번만 해주면 안 돼요? 다 같이 화이팅 한번 해주세요. 하나, 둘, 셋. 화이팅 할게요. 기대가 돼요. 네네, 한번더 일어나고 싶으면 일어나도 돼요. 네. 네. 미쳐보지 말고. 오셔도 돼요. 인정까지 왔는데. 그니까, 그래, 맞아. 근데 피아노도 진짜 재밌게 즐기려면 소리 질러야 피아노. 일어나야 돼. 일단 일어나야 돼. 맞아. 할 수 있죠? 네. 이따 만나요. 이따 봐요. 안녕. 들어가요. 바이바이. 바이바이. 놀 준비하고 있어. 바이바이. 몸 풀고 있어. 화이팅! 이따 봐. 바이바이. 你有录到吗？